อยู่ตี้วัด หลวงต๋าบอกว่า โอ้ ต้านอาจ๋ารย์อยู่โรงพยาบาล หมอเอาปิ๊กไปโรงพยาบาล ไปดูแล ไปกายภาพแหมเมาะ ต้านอาจ๋ารย์ว่า ก็ได้เดินทางไปตี้โรงพยาบาลศูนย์ลำปูนเนาะ โรงพยาบาลศูนย์ลำปูน ก็ได้ไปปบปะนะ กับญาติโยมตี้เฝ้าดูแลอาก๋านอาพาธของต้านอาจ๋ารย์ แม่ยายแดงเนาะ อายุได้ 82 ปี๋เนาะ ก็เป๋นโยมแม่อุปถัมภ์ตี้ดูแลต้านอาจ๋ารย์อยู่ในขณะนี้ เป๋นว่าอายุเต้าโยมแม่อาตมาพอดี ต้านก็เป๋นแฟนรายก๋านประจ๋ำของอาตมา ก็ไปดูแลอาก๋านป่วยของต้านอาจ๋ารย์ ทีแรกฟังจากคนอื่นเล่าหื้อฟังก็เป๋นห่วงเนาะ เขาว่า โอ้ ต้านอาจ๋ารย์คงจะหนักนักหนา ออกมาอยู่วัดบ่ได้ตั้งบ่าเดี่ยว แล้วก็อาก๋านจะเป๋นอย่างใดพ่องก็บ่ฮู้เนาะ วันนี้ได้ไปหันกับหูกับต๋าแล้วว่า อาก๋านเปิ้นเนาะ เป๋นเส้นเลือดในสมองแตก แต่ว่าตางหมอเปิ้นก็ดูแลได้ทันท่วงทีเนาะศรัทธา บ่มีก๋านผ่าตัดนะ บ่ได้มีก๋านผ่าตัด บ่ได้อะหยัง แต่ก็อาก๋านต่างๆ ก็เหมือนกับคนตี้เปิ้นช็อกไปเนาะ เปิ้นหมดความฮู้สึก บ่ได้ฮู้สึกตั๋วไป เป๋นเวลาหลายวันในช่วงตี้เป๋นในช่วงระยะแรกๆ จึงทำหื้อเรื่องของก๋านประสาทในเรื่องของก๋านอู้เนาะ หรือว่าลิ้นนะ ในก๋านจะอู้จะสนทนา เสียงในก๋านจะเปล่งออกมา ยังทำบ่ได้เตื้อ อย่างอื่นนี้อาตมาถือว่าก๋านเคลื่อนไหวมือไม้แข้งขาอย่างต่างๆ อยู่ในสภาพปกติศรัทธา หน้าต๋าก็ปกติทุกอย่างเนาะ บ่มีหน้าบิดหน้าเบี้ยวอะหยังสักอย่าง ปกติทุกอย่างเนาะ แต่ตี้บ่ปกติคือต๋อนนี้ยังออกเสียงบ่ได้เตื้อ ยังอู้บ่ได้เตื้อ คนตี้เปิ้นฮู้เรื่องนี้เปิ้นก็บอกว่า โอ้ ถ้าเป๋นอย่างอี้นั้น มันจะต้องมีกายภาพบำบัดสักระยะนึ่งนะ ต๋อนนี้ต้านอาจ๋ารย์เดินก็ใจ๊ไม้อัน ไม้ขาเดียว อย่างบ้านเฮาก็ไม้เต๊าอัน ไม้เต๊าทั่วไปนะศรัทธา อันเดียวเนี่ยก็สามารถประคองร่างก๋ายหื้อเดินได้ แสดงว่าก๋านตอบสนองอะหยังต่างๆ โอเคหมดเนาะศรัทธา ศรัทธาญาติโยมตี้เป๋นแฟนรายก๋านตี้ฮู้จักมักคุ้นครูบาอาจ๋ารย์ เคารพนับถือเป๋นครูบาอาจ๋ารย์ ก็คงจะคลายความกังวล คลายความบ่สบายใจ๋ไปได้นักเนาะ อาตมาไปหันแล้วก็มีความสบายใจ๋ว่าต้านอาจ๋ารย์คงจะกลับฟื้นคืนมา สามารถทำงานก๋านเผยแผ่ได้เหมือนปกติในเร็ววันนี้นะ ศรัทธาญาติโยม อย่างน้อยก็คง 2-3 เดือนนี้ก็คงสามารถกลับมาสื่อสาร กลับมาทำงานได้ต๋ามปกติ หน้าต๋าผิวพรรณ สมองความฮู้สึกอย่างต่างๆ โอเคหมดเนาะ เพียงแต่อย่างตี้บอกเนาะ อาก๋านตี้ประสาทลิ้นมันมีปัญหาเรื่องก๋านสนทนา ก๋านอู้ก๋านจ๋าอย่างต่างๆ นี้ ยังต้องได้รับก๋านกายภาพอยู่ กายภาพอยู่ก็คาดว่าคงประมาณบ่กี่วัน ประมาณสัก 15 วัน สักเดือนเนี้ยเนาะ ก็คงจะสามารถสื่อสารได้ ทุกวันขณะต๋อนนี้เนาะ ก็สื่อสารตางก๋านเขียนยังได้ ต้านอาจ๋ารย์ยังอ่านยังผ่ออะหยังได้อยู่ ก็ศรัทธาญาติโยมตี้ติดต๋ามรับฟังอยู่ในขณะนี้เนาะ ก็อัปเดตอาก๋านป่วยต้านอาจ๋ารย์พระมหาประสิทธิ์ หื้อศรัทธาญาติโยมได้รับทราบเนาะ แล้วก็วันนี้เนาะ ต๋อนบ่ายนี้ทราบว่าต้านอาจ๋ารย์ได้กลับวัดแล้วนะ ตางคุณหมอ ตางพยาบาลเปิ้นดูแล้วว่าอาก๋านของต้านอาจ๋ารย์สามารถไปรักษาดูแลตั๋วเองตี้วัดได้ ต๋อนบ่ายเนาะ หลังจากตี้อาตมากลับมาก็คงจะ คุณหมอก็คงจะมาแจ้งว่าสามารถกลับบ้านได้ แต่เจ๊าก็ได้ขอเบอร์โทรโยมแม่แดงตี้ดูแลต้านอาจ๋ารย์ ส่งไปหื้อกับโยมแม่จงดี เชื้อกันทา ซึ่งอยู่ตี้เมืองฝาง วันพรุ่งนี้เปิ้นจะมากั๋นประมาณ 10 กว่าคน เพื่อจะมาเยี่ยมท่านอาจารย์ประสิทธิ์ ท่านอาจารย์พระมหาประสิทธิ์ ต๋อนนี้เปิ้นก็ติดต่อกั๋นละเนาะ เช็คกั๋นแล้วว่า ทราบว่าท่านอาจารย์ได้ออกไปตี้วัดแล้ว วันพรุ่งนี้เปิ้นก็นัดหมายกั๋นไปตี้วัดท่านอาจารย์เลย วัดช้างค้ำ อำเภอเมือง จังหวัดลำปูน อำเภอป่าซาง จังหวัดลำปูน ก็แจ้งหื้อศรัทธาญาติโยมได้รับทราบเนาะ หลังจากเสร็จจากเยี่ยมอาการอาพาธของท่านอาจารย์พระมหาประสิทธิ์แล้ว อาตมาพร้อมกับคณะนะ ซึ่งก็มีท่านพระครูโสภณพัฒนวิกรม เจ้าคณะอำเภอเมืองปาน รองเจ้าคณะอำเภอเมืองปาน ท่านอาจารย์พระครูสุจิตบุญญโชติ เจ้าคณะตำบลหัวเมือง อำเภอเมืองปาน ก็ได้ปากั๋นเดินตางไปเยี่ยมตุ๊ลุงแดงนะ ท่านพระครูชลธารพิทักษ์ วัดแม่ฮ่องไคร้ ก็เพื่อจะไปดูว่าอาการของตุ๊ลุงเป๋นอย่างใด น่าเป๋นห่วงก่ออย่างใดเนาะ ก็ไปก็คงจะเหมือนกั๋น ของตุ๊ลุงแดงนี่บ่ได้เถิงกับเข้าโรงพยาบาลศรัทธา ก็นอนพักรักษาตั๋วอยู่ตี้วัด คุณหมอสั่งกักบริเวณหื้อพักผ่อนเป๋นเวลา 15 วันเนาะ ก็คงจะเถิงปุ้นนะ วันตี้ 22 23 อาการต๋อนนี้ยังฮู้สึกเจ็บปวดตี้บริเวณหลังเนาะ ตี้ลงกระแทก ต๋อนตี้ท่านอาจารย์เปิ้นล้ม ท่านตุ๊ลุงเปิ้นก็มีปัญหาสุขภาพนะ ในเรื่องของเส้นเลือดตีบในสมอง แล้วก็เนี่ย เส้นเลือดตีบตี้หัวใจ๋ คงจะมีก๋านไปตรวจดู แล้วก็คงจะมีก๋านไปฮักษาพยาบาล หลังจากนี้ ต่อจากนี้ไปเนาะ คุณหมอก็จะนัดตุ๊ลุงไปดู ไปสแกน ไปดูอย่างอยู่เนาะศรัทธา ก็ศรัทธาอี่ป้ออี่แม่ตังหลายตี้เป๋นห่วงติดต๋ามอาการอาพาธของตุ๊ลุงแดง ท่านพระครูชลธารพิทักษ์ ต๋อนนี้ก็อัปเดตอาการหื้อ บ่ต้องเป๋นห่วงเนาะ แต่ว่าถ้าอยากจะไปแวะไปเยี่ยมหาตุ๊ลุงก็สามารถจะไปได้เนาะ ตี้วัดแม่ฮ่องไคร้ ตำบลบ้านโป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ศรัทธา ครูบาอาจารย์ก็เหมือนกับศรัทธาญาติโยมนะ สุขภาพพลานามัยอายุนักมา โรคก็รุมเร้าเหมือนกั๋นศรัทธา มนุษย์คนเฮา ชีวิตคนเฮา ทำก๋านทำงานนักก็มีปัญหาเรื่องระบบของร่างก๋าย บางเตื้อก็พักผ่อนบ่เปียงพอ ก็อาจจะทำหื้อมีปัญหาสิ่งเหล่านี้ ท่านอาจารย์พระมหาประสิทธิ์นะ ท่านอาจารย์ก็ไปเข้าโครงก๋านอบรมวิปัสสนากรรมฐานตี้วัดพระธาตุศรีจอมตองวรวิหารนะ ตี้อำเภอจอมตอง จังหวัดเจียงใหม่ ก็ขณะตี้อยู่ในโครงก๋านเนาะ วันตี้ 30 แล้ว เหลือเวลาแหม 15 วัน โครงก๋าน 45 วัน ศรัทธาตี้มีก๋านอบรมวิปัสสนากรรมฐาน เหลือเวลาแหม 15 วัน วันตี้ 30 ของก๋านอบรม ขณะตี้ครูบาอาจ๋ารย์เปิ้นมาสวดมนต์นั่งสมาธิกั๋น อาจ๋ารย์ตี้ผู้สอนวิปัสสนาก็หันว่าจุดตี้ท่านอาจ๋ารย์พระมหาประสิทธิ์นั่งอยู่ว่าง บ่มีตั๋วของท่านอาจ๋ารย์มานั่งปฏิบัติธรรมต๋ามปกติ ปกติจะมาพร้อมเพรียงกับหมู่คณะเปิ้นตลอด ก็แปลกใจ๋ ก็ไปดูตี้ห้อง โอ้ ไปปบว่าท่านอาจ๋ารย์บ่ฮู้ตั๋วแล้ว ศรัทธาญาติโยม เกิดอาก๋านช็อกไปแล้วเนาะ เนื่องจากว่าเส้นเลือดตี้แตก แล้วก็เส้นเลือดฝอยตี้แตก แล้วไปกดทับระบบประสาท ก๋านฮับฮู้ ก๋านฮู้สึกต่างๆ ในสมอง เปิ้นก็ปากั๋นหีบนำส่งโรงพยาบาลจอมตอง โรงพยาบาลจอมตองดูอาก๋านแล้วก็ดูว่ามันหนักเกินตี้จะดูแลเนาะ ก็เลยส่งไปตี้โรงพยาบาลศูนย์ลำปูน ซึ่งเป๋นโรงพยาบาลต้นทางตี้ต๋ามระบบประกั๋นสุขภาพ จะต้องดูแลท่านอาจ๋ารย์ ก็ส่งไปตี้หั้น เวลาประมาณเที่ยงคืนนี่กั๋นเนาะ ซึ่งเมื่อไปเถิงตี้โรงพยาบาลลำปูน เปิ้นก็ดูแลฮักษาจ๋นก็อาก๋านดีขึ้นต๋ามลำดับนะ อย่างตี้อาตมาได้บอกว่าอัปเดตอาก๋านปัจจุบันนี้บ่น่าเป๋นห่วงละ ศรัทธา เปิ้นก็อยู่ ถือว่า ถือว่าบ่หนักอย่างตี้กึ๊ดเนาะ บ่หนักอย่างตี้กึ๊ด ต้านมีความมีสติสัมปชัญญะ มีความฮู้สึกฮับฮู้ได้ทุกอย่าง เพียงแต่ว่าก๋านสื่อสารคงจะรอไปอีกสักระยะนึ่ง ตี้สามารถสื่อสารได้ต๋ามปกติเนาะ กึ๊ดว่าจะกลับมาสื่อสารได้ต๋ามปกติในเวลาอันเร็วนี้ หลายๆ คนตี้เป๋นแบบนี้ศรัทธา ตี้เป๋นแฟนรายก๋านของหมู่เฮาเนี่ยนะ ก็เกยโทรมาหาอาตมาหลายคนบอกว่าเป๋นอาก๋านแบบนี้ แล้วก็ปัจจุบันนี้ดีขึ้น สามารถสื่อสารได้ต๋ามปกติแล้ว ก็ขอภาวนาส่งแรงจิตแรงใจ๋ไปหื้อครูบาอาจ๋ารย์ตึงสองรูป ฟื้นตั๋วเร็วๆ หายเร็วๆ กลับมาใจ๊ชีวิตต๋ามปกติได้โดยเร็วเนาะ ก่อนบ่อั้นก็จะลำบาก ตั๋วของต้านเองก็ลำบาก แล้วคนดูแลก็หายากตวยๆ เนาะ ศรัทธาญาติโยมตังหลาย ถ้ามีอะหยังคืบหน้าอย่างใดเนาะ ถ้าอาก๋านของครูบาอาจ๋ารย์ตึงสองรูปมีปัญหาอย่างใดเนาะ ก็จะได้แจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบต่อไป เป๋นก๋ำลังใจ๋หื้อกับครูบาอาจ๋ารย์ ก็ขอหื้อบุญกุศลตี้ครูบาอาจ๋ารย์ได้สั่งสมอบรม ได้กระทำสั่งสมมา เป๋นพลวปัจจัยมาปกปักฮักษา มาดูแล มาปกป้องคุ้มครอง ทำหื้อต้านอาจ๋ารย์ตึงสองรูปนี้ได้หายอาพาธโดยเร็ว ได้กลับมาทำงานโดยปกติโดยเร็ว ศรัทธาอี่ป้ออี่แม่ตังหลาย หมู่เฮาตังหลายก็บ่ควรประมาทเนาะ ก๋านพักผ่อนก็ดี ก๋านกิ๋นก็ดี ก๋านพักผ่อน ก๋านทำงานตี้เกินปริมาตร เกินปริมาณของร่างก๋ายตี้จะฮับได้ ก็เป๋นปัญหาสำหรับสุขภาพของผู้สูงวัยเนาะ อันนี้หลายๆ ท่านหลายๆ คน พออายุนักขึ้นมาก็ยังทำงานหนักอยู่เหมือนเดิม อย่างพระสงฆ์องค์สังฆเจ้าอาจจะบ่หนักแบบศรัทธาญาติโยม แต่ก็จะหนักอีกแบบนึ่ง ใจ๊สมอง ใจ๊ความกึ๊ด บางทีก็ต้องตื่นเจ๊าๆ มาจัดรายก๋าน อย่างต้านอาจ๋ารย์พระมหาประสิทธิ์ก็ดี ตุ๊ลุงแดงก็ดี แม้กระทั่งอาตมาภาพตุ๊ลุงยองนี่ก็ ครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้จัดรายก๋านกั๋นอยู่ บางทีก็ถือว่ามีความเสี่ยงเรื่องก๋านตี้จะเป๋นอย่างอี้เนาะ อาตมาภาพต๋อนวันนี้นะ ศรัทธาญาติโยมก็จัดรายก๋าน โยมแม่ก่ำลังจัดรายก๋านอยู่ ว่าไงจ๊ะ จ้าแม่ วันนี้ก็ตื่นตี 3 ศรัทธา ตื่นตี 3 จัดรายก๋านเถิงตี 5 จากนั้นก็ไปบิณฑบาต บิณฑบาตเรียบร้อยก็เดินทางไปเยี่ยมครูบาอาจ๋ารย์เนาะ ไปเดินทางไปนัดหมายกับต้านพระครูรองเจ้าคณะอำเภอเมืองปาน ตี้ปั๊ม ปตท. ห้างฉัตรนะ ก็ไปปบกั๋นตี้หั้น เวลา 7 นาฬิกา แล้วก็เดินทางไปตวยกั๋น ตั้งตี 3 จ๋นมาเถิงเวลานี้ กั๋นตะกี้นี้ก็ก่ำลังกลับมาเถิงวัด ก็จังว่าจะพักผ่อนสักกำเองเนาะ เจเจโทรมาพอดีว่า อาจ๋ารย์ อันเดี๋ยวผมจะเกาะสัญญาณหื้อเน่อ ต๋อนนี้หื้อต้านสามเณรลักษณ์เข้ารายก๋านแตนไปก่อนว่า โอ้ นึกขึ้นได้ว่าเจเจสั่งอู้มา โทรมาตั้งแต่วาละ ตั้งแต่วันก่อนว่าวันนี้หื้อเข้ารายก๋านแตนตุ๊ลุงยอง ก็เป๋นอันลืมไป ก็อย่างตี้บอกตะกี้เนาะ ก๋านพักผ่อนบางครั้งก็สำคัญต่อร่างก๋ายของเฮา อายุนักและชราภาพแล้วเนาะ อย่างอาตมานี่ก็ย่าง สว. แล้วศรัทธา 61 ย่างแล้ว ก็ถือว่าอายุนัก แต่ทีนี้ปัญหาภาระตี้ได้รับผิดชอบจากครูบาอาจ๋ารย์ เปิ้นมอบเวลามาเพื่อจะได้หื้อปบปะอู้จ๋าสนทนาธรรมกับศรัทธาญาติโยมในช่วงตี 3 เถิงตี 5 ถ้าเฮาบ่ฮับเนาะ คนอื่นๆ เปิ้นอายุสูงวัยกว่าเฮา เปิ้นก็จะลำบาก ถ้าหื้อเปิ้นมาฮับภาระหน้าตี้ตรงนี้ เฮาพอจะสู้ได้สู้ไหว ก็ยังจะสู้ จ้วยครูบาอาจ๋ารย์ไปอย่างนี้ เพราะหลายๆ สถานีเปิ้นมอบเวลาหื้อมา เวลาช่วงนี้ก็มีคนฟังนักนักแก่เนี่ยเนาะ คนฟังตี้เปิ้นนอนบ่หลับอะ คนเฒ่าคนแก่ อี่ป้ออี่แม่ตี้นอนบ่หลับ ก็ฟังกั๋นอยู่นักอยู่หลาย ก็ถือว่าเป๋นประโยชน์ แต่อย่างใดก็ต๋ามสุขภาพของเฮาเนาะ ก็ต้องระมัดระวัง อาตมาภาพเองก็ระมัดระวัง แต่ว่ามันอย่างเอี้ย มันบังเอิญนะ วันนี้ จริงๆ แล้วถ้าเป๋นวันอื่นๆ วันจันทร์อื่นๆ ไปบิณฑบาตมาแล้ว ฉันเรียบร้อยแล้ว ก็จะขออนุญาตพักสักชั่วโมง 2 ชั่วโมง เพื่อจะหื้อร่างก๋ายมันฟื้นตั๋ว แต่วันนี้เดินทางไปตวยครูบาอาจ๋ารย์ จะไปหลับใส่เปิ้นก็บ่ได้ ศรัทธา นั่งอู้นั่งจ๋าไปตวยเปิ้น ก็ตึงไปตึงกลับนะ สะลึมสะลืออยู่อย่างอั้นน่ะนะ อันนี้กลับมาก็ปวดหัวตึกกึก จ๋ำเป๋นต้องฉันยาแก้ปวด ทุกวันจันทร์ เวลาทุกวันจันทร์จ๋ำเป๋นจะต้องได้ฉันยาแก้ปวดนะ ศรัทธา มันเป๋นใดบ่ฮู้เนาะ เจ็บปวดหัวเนี่ยนะ ทุกวันจันทร์ ตี้จัดรายก๋านก็มักจะเป๋น บางวันตี้ได้พักผ่อนเพียงพอ อย่างสมมุติว่าถ้าไปบิณฑบาตมาฉันแล้วก็ได้พักสักชั่วโมง 2 ชั่วโมง ก็จะบ่เจ็บบ่ปวดหัว แต่ถ้าวันใดถ้ายิงยาวไปเลยนี่ บ่ได้พักผ่อนทั้งวันนี่ก็จะมีอาก๋านปวดหัวติดต๋ามมา เนาะ ก็เป๋นห่วงสุขภาพตั๋วเองเหมือนกั๋น ก็ดูแลเปิ้นอยู่ ก็หวังว่าเปิ้นจะประคับประคองอยู่ตวยกั๋นในก๋านเผยแผ่นี้ไปเมินๆ จะไปพั่งเป๋นหยังเตื้อเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ชีวิตของมนุษย์คนเฮานี้นะ ตางพระพุทธศาสนาในคำสอนของพระพุทธองค์ พระพุทธเจ้าก็บอกว่าชีวิตของมนุษย์นี้ ทุกชีวิตนะ ในชีวิตในปัจจุบันมันน้อยนะ มันน้อยนัก มันสั้นนัก ทุกชีวิต บ่ว่าจะเป๋นคน บ่ว่าจะเป๋นสัตว์ บ่ได้มีเพียงเฉพาะชีวิตนี้ คือบ่ได้มีเพียงชีวิตในชาตินี้ ชาติปัจจุบันนี้ชาติเดียว อี่ป้ออี่แม่ตังหลาย แต่ทุกชีวิต มีทั้งชีวิตในชาติอดีต ชีวิตในชาติปัจจุบัน แล้วก็ชีวิตตี้จะมีในชาติตี้จะมีต่อไปในอนาคต ศรัทธา แต่ว่าตี้เปิ้นบอกว่าชีวิตนี้น้อยนักนั้น หมายถึงชีวิตในชาติปัจจุบัน ถ้านับอายุกั๋น ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย แต่ละคนนี้ถ้าต๋ามตี้ทางก๋านหรือว่าตางนักสถิติเปิ้นได้บันทึกว่าคนในปัจจุบันนะ เป๋นค่าเฉลี่ย อายุประมาณ 75 ปี๋นะ 75 ปี๋ ถ้าเฮานับกั๋นตี้ 75 ปี๋นี้ ก็หลายๆ คนเหลือเวลาอีกบ่กี่ปี๋ บางคนล้ำไปแล้ว นั่นคือกำไรเนาะ โอ้ อี่แม่ 90 ปี๋แล้วอาจ๋ารย์ อันนั้นน่ะคือกำไรของอี่แม่จาก 75 ไป เถิงเวลาปัจจุบันนี้เนาะ หลายคนก็ได้กำไรไปหลายแล้วนะ เนาะ ชีวิตนี้มัน อายุของมนุษย์เฮาเนี่ย ในยุคนี้ ในสมัยนี้นะ ตั้งแต่สมัยพระพุทธเจ้ามาจ๋นเถิงหมู่เฮานี้ ค่าเฉลี่ยของอายุมันก็อยู่ในราวเนี้ย ศรัทธาญาติโยม 60 ป๋าย 70 ป๋าย 80 นะ พระพุทธเจ้ามีพระชนมายุ 80 พรรษานะ อายุของพรรษาก๋านของพระองค์ 80 พรรษา หลายๆ คนอี่ป้ออี่แม่ก็เถิง 80 ล้ำ 80 ไปแล้วเหมือนกั๋น ชีวิตของมนุษย์นั้นเมื่อเทียบกับมนุษย์ในอดีตตี้เกิดก่อนเฮานี่นะ ศรัทธา หลายๆ แสนกัปตี้ผ่านมาเนี่ย บางกัปนั้นมีอายุเถิง 500,000 ปี๋นะ 200,000 ปี๋ 500,000 ปี๋ก็มี แต่ยุคสมัยของพระพุทธเจ้าเฮานี่มีอายุแค่ 100 ปี๋ 100 ปี๋นี้ถือว่าน้อยมากนะ เทียบกับพระพุทธเจ้าองค์อื่นๆ ตี้เปิ้นอุบัติขึ้นมาในโลกนี้ บางยุคบางสมัยก็มีอายุเป๋นแสนๆ ปี๋ เป๋นพันๆ ปี๋ เป๋น 500 ปี๋ ตี้ต่ำตี้สุดก็ในสมัยพระพุทธเจ้าของเฮาตังหลายมีอายุแค่ 100 ปี๋ ซึ่งอายุแค่ 100 ปี๋นี่บางคนก็กึ๊ดว่ามันเป๋นของยืนยาวนะ ศรัทธา โอ้ บ่ต้องฟั่งทำบุญก็ได้ บ่ต้องสร้างคุณงามความดีเตื้อก็ได้ อายุยังนักอยู่เอียด แต่หาฮู้ไหมว่าชีวิตนั้นเป๋นของน้อยนัก ศรัทธาญาติโยม แป๊บเดียวเนี่ย บ่าเดี่ยวนี้แต่ละคนเนาะ อายุเต้าใดกั๋นแล้ว อาตมานี่ก็ฮู้สึกว่า มันเร็วแต๊ๆ นะ มันน้อยแต๊ๆ ในความฮู้สึก ณ ปัจจุบันนี้ จาก 1 ขวบ 2 ขวบบ่าเดี่ยวนี้ มาเถิง 61 แล้ว เหลือเวลาแหม 10 กว่าปี๋ ถ้าต๋ามสถิติเหลือเวลาแหม 10 กว่าปี๋ ก็ไปแล้ว นี่จะเถิงบ่เถิงบ่ฮู้กั๋นไหนละศรัทธา ถือว่ามันน้อยนัก มันสั้นนัก ชีวิตก็คืออายุนะศรัทธา อายุก็คือสิ่งตี้สิ้นไปเสื่อมไป ชีวิตในปัจจุบันชาติของแต่ละคน อย่างยืนนานตี้สุดก็เกิน 100 ปี๋ไปบ่เต้าใดบ่กี่คน ซึ่งก็ดูราวเป๋นอายุตี้บ่ยืนมากนัก แม้บ่นำไปเปรียบเทียบกับชีวิตตี้ต้องผ่านมาแล้วในอดีตนับจาติบ่ถ้วน นับปี๋บ่ได้ และชีวิตตี้จะต้องเวียนวนว่ายต๋ายเกิด เวียนว่ายต๋ายเกิดต่อไปอีกในอนาคตตี้จะนับภพนับจาติบ่ถ้วน นับปี๋บ่ได้อีกเช่นเดียวกั๋นศรัทธา ตี้ปราชญ์ต้านว่าชีวิตนี้น้อยนักนั้น ต้านมุ่งหื้อเปรียบชีวิตนี้กับชีวิตในอดีตตี้นับบ่ถ้วน และชีวิตในอนาคตตี้จะนับบ่ถ้วนเหมือนกั๋น สำหรับผู้บ่ยิ่งด้วยปัญญา บ่สามารถจะพาต๋นหื้อป๊นทุกข์ได้โดยสิ้นเชิงได้ หื้อฮู้ว่าชีวิตนี้มันน้อยนัก เฮาจ๋ำเป๋นจะต้องสั่งสมอบรมต๋น สร้างคุณงามความดี ทุกๆ วันตี้มีชีวิตอยู่ควรจะทำประโยชน์แก่ต๋น สิ่งตี้จะเป๋นประโยชน์แก่ต๋นคืออะหยังศรัทธาญาติโยม ประโยชน์ตางโลกเฮาบ่อู้เถิงแล้ว ก๋านหาทรัพย์สินเงินทองตี้เป๋นประโยชน์ เป๋นทรัพย์สิน เป๋นอะหยังต่างๆ นะ ก็เป๋นเรื่องตี้เฮาต้องหาเปื้อหาอยู่หากิ๋น ทรัพย์สินเหล่านี้หาได้นักเต้าใดก็ต๋ามศรัทธาอี่ป้ออี่แม่ บ่ได้ติดต๋ามตั๋วเฮาไปสักกะบาทเดียว ตี้เปิ้นว่ากั๋นว่า โอ้ อันต๋ายไปแล้ว เอาแหวนใส่หื้อป้อหื้อแม่ พอเปิ้นต๋ายดับสนิทเรียบร้อย เอาใส่โลงศพแล้ว ก็ถอดออกเหียนะ ถอดสร้อยคอออกเหีย ถอดแหวนออกเหีย เหลือสตางค์เหรียญบาทติดไปในปากเนาะ พอไปเถิงสุสานป่าจ๊านะ สมัยก่อนเปิ้นถ้าจะเอาออกอยู่ แต่สมัยนี้ก็คงบ่มีใผเอาออก แต่เหรียญนั้นศรัทธาญาติโยม เมื่อไฟได้เผาร่างของผู้เสียชีวิตไป เหรียญซึ่งเป๋นโลหะนั้นอาจจะบ่ได้ไหม้ หรือว่าได้ไปโดยอัน คือบ่มีหยังไปอะ สรีระร่างก๋ายเปิ้นก็ไปบ่ได้แล้ว เหรียญนั้นก็ตกอยู่เชิงตะกอนนั้นเอง บ่สามารถจะเอาหยังไปได้สักอย่าง อันเนี้ยคือข้อเท็จจริงของชีวิตของทุกๆ คน แต่ละคน แต่ละคน อี่ป้ออี่แม่ตังหลาย แต่ก็คนตังหลายก็ยังลุ่มหลง ยังมัวเมาอยู่กับชีวิตนี้ อย่างตี้เปิ้นบอกว่า เธอทั้งหลายจงมาดู ชีวิตนี้ดุจราชรถตี้คนเขาหมกอยู่ แต่ผู้รู้หาข้องอยู่ไม่เนี่ย ชีวิตอินทรีย์ของเฮา ศรัทธาญาติโยม ตี้คนเฮาลุ่มหลงกั๋นอยู่นี้ กายอินทรีย์ตี้เฮาประชุมจุมนุมมาเป๋นรูปเป๋นร่างของเฮา ตี้เฮาได้กึ๊ดว่า โอ้ อันนี้เป๋นตั๋วต๋นของเฮา เป๋นของจริง เป๋นของแต๊ของเฮา จริงๆ แล้วมันเป๋นเพียงแค่ธาตุสี่ มันมี เปิ้นฮ้องว่ามีกายกับจิต มีรูปกับนาม รูปก็คือรูปธาตุ รูปธรรมนี่แหละศรัทธา นามก็คือส่วนตี้เป๋นจิตนะ นามธรรม ส่วนตี้เป๋นจิต เป๋นความดำริ ความกึ๊ด ความอะหยังต่างๆ นั้น อันนี้เป๋นรูปของจิต รูปกับนาม กายกับจิต ตี้มันเป๋นตั๋วเฮา ตี้เฮายึดถืออยู่นี้ศรัทธา ซึ่งพระพุทธองค์ได้ตรัสสั่งสอนว่า จริงๆ แล้วร่างกายของเฮานะ แต่ละภพละชาติมันบ่เหมือนเดิม มันบ่เหมือนเดิม จิตของเฮานั้นออกจากร่างนี้ไปแล้วนะ ร่างในชาติหน้า ในภพหน้านั้นบ่แน่ศรัทธา ถ้าบุญเฮามี ถ้าเฮาทำบุญทำกุศลไว้ ก็จะไปสู่ภพภูมิได้ร่างใหม่เป๋นเตวดา ได้ร่างใหม่เป๋นเตวดาในภพภูมิตี้สูงกว่าภพภูมิมนุษย์ก็คือเตวดา แต่ถ้าเฮาสร้างอกุศลกรรม กรรมนักไว้ ทำบาปทำอกุศลไว้นักไว้หลาย ภพภูมิตี้จะไปก็แน่นอนเนาะ ศรัทธา ไปอบายภูมิเดรัจฉาน ไปเกิดเป๋นสัตว์เดรัจฉานก็มี ไปเกิดเป๋นสัตว์ในอบาย ในทุคติวินิบาตตังหลายก็มี หรือว่าตี้ทำกรรมนักลงไปนี่ก็ไปเสวยวิบากกรรมในนรก หมกไหม้อยู่ในนรก บ่ฮู้จะได้เกิดมาเป๋นมนุษย์อีกเมื่อใด พอมาเกิดเป๋นมนุษย์แล้ว เออ บางคนคือมาเกิดเป๋นมนุษย์แล้ว เฮาระลึกชาติบ่ได้ ศรัทธา ถ้าคนใดตี้ระลึกชาติได้ว่า โอ้ ต๋อนก่อนตี้จะมาเป๋นมนุษย์นี่ ได้ไปเสวยวิบากในนรกภูมิทรมานนักหนา ก็คงจะบ่อยากกลับไปเกิดในนรกภูมินั้น คงจะสร้างสมคุณงามความดีเพื่อจะไปสู่ภพภูมิตี้สูงขึ้น สูงขึ้น แต่เฮาบ่สามารถจะระลึกชาติได้อย่างอั้น เถิงกระนั้นก็ต๋าม ศรัทธาญาติโยมครูบาอาจ๋ารย์ แม้แต่องค์พระสัมมาสัมพุทธเจ้า ก็ได้ตรัสสั่งสอนเอาไว้ว่าถ้าเฮาทำกรรมบ่ดีนั้น เฮาก็จะตกไปอยู่ในนรกภูมิ ในเดรัจฉาน ในเปรตวิสัยต่างๆ แต่ถ้าเฮาทำกรรมดี กรรมตี้เป๋นกุศล ก็จะส่งยู้หื้อเฮาไปสู่ภพภูมิตี้ดี ไปสู่สวรรค์ ไปสู่วิมาน ต๋ามคติวิสัยตี้เฮาได้กระทำ บุญและผลของบุญก็จะทำหื้อเฮามีความสุข บาปและก็ผลของบาป ก็จะพาเฮา จิตของเฮา ตั๋วของเฮาตกต่ำลงไปสู่อบาย ก๋านตี้เฮาได้อัตภาพเป๋นมนุษย์นี้ คือพรอันประเสริฐนะ ศรัทธาญาติโยม เพราะอัตภาพมนุษย์นั้นหาได้ยากมากนะ ดังกำในพระไตรปิฎกก็บอกว่า มีห่วงน้อยๆ เท่ากับว้องมือลอยอยู่ในทะเลมหาสมุทรตี้กว้างใหญ่ไพศาล เต่าต๋าบอดตั๋วนึ่งนอนอยู่ก้นทะเล ปี๋นึ่งขึ้นมาบนทะเลเหียเตื้อนึ่ง เป๋นไปได้ก่อตี้เต่าตั๋วนั้นจะขึ้นมาแล้วก็สุบใส่บ่วงนั้นพอดี ศรัทธา บ่วงนั้นลอยตุ๊บป่องตุ๊บป่องอยู่ในทะเล โดนลมซัดไป โดนลมซัดมา โดนคลื่นซัดไป โดนคลื่นซัดมา เต่าตั๋วนั้นมันจะเอาหัวมาสอดใส่บ่วงนั้นได้พอดิบพอดี 100 ปี๋ 1 ปี๋ขึ้นมาเตื้อนั้นจะเป๋นไปได้มากน้อยเพียงใด ซึ่งอย่างหมู่เฮาลองพิจารณาดูก็ โอ้ มันเป๋นไปได้ยาก เอาบ่ต้องหนังนักเนาะ เอาแค่สระน้อยๆ นี่ หรือว่ากะละมังของเฮาเนี่ย หื้อมันอยู่ลุ่มปุ้นนะ แล้วก็ขึ้นมานี่ มันจะมาตรงป๊อบนี่ มันคงเป๋นไปได้ยาก แต่อันนั้นยังบ่ยากเต้าก๋านตี้ได้อัตภาพเป๋นมนุษย์โด ศรัทธาอี่ป้ออี่แม่ตังหลาย ก๋านเกิดเป๋นมนุษย์ยากกว่านั้นวะ ต้องอาศัยสั่งสมบุญกุศลเอาไว้นัก ถ้าทำกรรมเอาไว้ก็กว่าจะหมดกรรม กว่าจะสิ้นเวรสิ้นกรรม กว่าจะได้เกิดเป๋นมนุษย์ ใจ๊เวลาเมินนาน แต่หลายคนก็บ่ได้ตระหนักในคุณค่าของชีวิตตี้ได้มา บ่ได้สร้างประโยชน์แก่ตั๋วเก่า บ่ได้ศึกษาน้ำธรรม บางคนศึกษาแล้วก็บ่ได้ปฏิบัติ บ่ฮู้เรื่องศีลเรื่องธรรม ฮัวแต่ทำอาชีพก๋านงานสนุกสนานไปวันๆ มัวลุ่มมัวหลงอยู่กับก๋านใจ๊ชีวิต สนุกสนานอยู่กับก๋านใจ๊ชีวิต กึ๊ดว่าชีวิตนี้เกิดมาเพื่อจะหาทรัพย์ หาอยู่หากิ๋น บำรุงบำเรอตั๋วเอง โดยกามตัณหาต่างๆ โดยตัณหาต่างๆ โดยกิเลสกามต่างๆ กึ๊ดว่าตรงนั้นน่ะคือความสุขของชีวิต ชีวิตคือก๋านได้กิ๋นได้แอ่วได้เที่ยว บางคนกึ๊ดแต่แค่นั้น ศรัทธา หาทรัพย์อย่างเดียว แสวงหาทรัพย์อย่างเดียว ซึ่งก๋านแสวงหาทรัพย์ ก๋านแสวงหาเงินทองต่างๆ นั้น ศรัทธา หื้อความสะดวกสบายกับเฮาแต่ในอัตภาพนี้เท่านั้น เงินทองนั้นจะเอาไปซื้อข้าวซื้อของในสัมปรายภพบ่ได้ นอกจากเฮาตังหลายจะเอาเงินทองนี้มาเปลี่ยนเป๋นบุญ เปลี่ยนเป๋นกุศล โดยก๋านสร้างสมคุณงามความดี ก๋านหื้อตาน ก๋านฮักษาศีล ก๋านสร้างสิ่งตี้เป๋นประโยชน์แก่มหาชน อนุเคราะห์แก่พหุชนตังหลายเท่านั้น ตี้จะทำหื้อเฮาไปสู่ภพภูมิตี้ดี ไปสู่สวรรค์ ไปสู่วิมาน ตี้มันมีแต่มีความสุข บ่ต้องลำบากหยังอะ แต่ถ้าเฮาบ่สั่งสมสิ่งเหล่านี้ มันก็ยากเนาะ เหมือนกับว่าเฮาบ่มีบัตรผ่านทางไปอะ ศรัทธา เฮาอยากจะไปพักตี้โรงแรมชั้นหนึ่ง ตี้เปิ้นมีแอร์ มีก๋านต้อนฮับขับสู้ มีอาหารก๋านกิ๋นตี้สะดวกสบาย ตี้สมบูรณ์ แต่เฮาบ่มีสิ่งตี้จะไปเปิดประตู๋นั้นได้ สิ่งตี้จะเอาไปเปิดประตู๋สวรรค์ของเฮาได้ก็คือบุญ ศรัทธาญาติโยม คือคุณงามความดีตังหลายตี้เฮาสร้างไว้ในภพนี้ในจาตินี้ ถ้าเฮาเอาสตางค์ไปแลกสวรรค์แลกวิมานนั้น มันแลกบ่ได้ ศรัทธา แล้วเฮาก็บ่สามารถจะเอาไปได้ตวย โอ้ โทรศัพท์มา 7871 จากตางใด กราบนมัสการเจ้าอาจ๋ารย์ เจ้า โยมขออันตังวัดฝายหินนะ ขอหื้ออัน อะหยังก็ อาจ๋ารย์โทรไปวัดฝายหินเจ้า วิทยุนะ มันบ่ดังเจ้า มีกาไฟโซ่ๆ 96 ก็บ่ออก 104 ก็บ่ออกเจ้า อ๋อ กะ ต๋อนนี้นะ เจ้า มันเป๋นมาปอเดี๋ยว 2 ติ๊ดแล้วเจ้า โอ้ อันอี้แม่ มันเป๋นตี้คลื่น มันเป๋นตี้วิทยุ ก็เดี๋ยวเอาอย่างอี้ เดี๋ยว ของเจ้าซื่อสัตย์เลยอะ บ่ได้หมู่อะหยัง แล้วมันบ่มี มันมีกาไฟเจ้า บ่ได้ยินเสียงตุ๊เจ้าเตศน์เลยเจ้า นั่นน่ะ เฮา สถานีอื่นเหรอ บ่ดีสักตี้กะ มันบ่ออกเจ้า อื่น สถานีอื่นก็บ่ออกเหมือนกั๋น เจ้า เป๋นเรื่องของวิทยุแล้ว มันจะเป๋นไปบ่ได้ สถานีบ่ดีตึงกั๋นหมดนี่นะ แม่ต้องเช็ค ดอยสะเก็ดบ่ได้ยินเจ้า แม่ออนก็บ่ได้ยินเจ้า อ้าว เดี๋ยวนี้แม่ฟังจากไหนนี่ วัดแม่ฮ่องไคร้เจ้า ฟังจากแม่ฮ่องไคร้ อ๋อ แม่ฮ่องไคร้ เปิ้นกา ตะกี้ก็ไปแม่ฮ่องไคร้ลอ ไปหาตุ๊ลุงแดงหั้นน่ะ โอ้ อันบ่ฮู้เน่อ หันรถเก๋งจะหลายคันจอดหั้นเนาะ เลยบ่เข้าไปเจ้า โอ้ล่ะ เจ้า อ่ะ เดี๋ยว มันเป๋นมาจะ 2 ติ๊ด วันสองวันนี่ 2 ติ๊ดแล้วเจ้า บ่ได้ยินน่ะ อี่แม่ลองเปลี่ยนวิทยุผ่อเน่อ ลองไปฟัง เปลี่ยนแล้ว เจ้า ฮะ ฟังวิทยุคนอื่นเหรอ วิทยุคนอื่นดีก่อ เหมือนกั๋นเจ้า เดี๋ยวเอาปี้น้องอยู่อันดอยสะเก็ดเน่อ ปี้น้องอยู่ตางปู๊นแจ้งหื้ออาตมาทราบกำวัดฝายหิน สัญญาณไปตางปู๊นดีก่อนเด้อ สาธุแม่ ขอบคุณนะแม่ เจ้า ขอบคุณเจ้า อ้าว อ้าว เปิ้นฟ้องมาเน่อ วัดฝายหินวะ ปี้น้องดอยสะเก็ด เอาแม่ศรีพันธ์ ตาดแก้ว ปี้น้องเฮาตางปู๊นลองแจ้งมาลอ ว่าอันวิทยุของท่านดีก่อ ถ้าวิทยุของท่าน โอ้ ก็เหมือนกั๋นนะท่านอาจ๋ารย์นะ ตางสถานีวิทยุวัดฝายหินเปิ้นจะได้ฮับทราบเนาะ ปรับปรุงเช็คสัญญาณตางปู๊นหื้อนะ ขอบคุณเน่อโยมแม่เน่อ ได้แจ้งผลก๋านฮับฟังมาเนาะ วันนี้ก็เอาบุญเอากุศลตี้ไปเยี่ยมครูบาอาจ๋ารย์เน่อศรัทธา พระพุทธองค์ท่านตรัสว่าก๋าน ถ้าเธอจะอุปถัมภ์เฮาตถาคต หื้อดูแลภิกษุไข้เน่อว่าอั้นเนาะ ก๋านตี้เฮามีเปื้อนสหธรรมิก หรือว่าครูบาอาจ๋ารย์เป๋นไข้เป๋นอาพาธบ่สบาย เฮาเป๋นพระสงฆ์สีเดียวกั๋นเนาะ หรือว่าศรัทธาญาติโยมตี้เป๋นศรัทธาญาติโยมตี้ติดต๋ามเปิ้นก็ต้องดูแลใส่ใจ๋กั๋นเนาะ เจริญปอนแม่ดีล่ะ เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ วัดฝายหินแม่ฟังมาตั้งแต่ต๋อนเจ๊ามืดมาละ แล้วตะกี้นี่อัน ขึ้นไปทำบุญ ขึ้นไปทำบุญ เปิ้นจะเป๊กตุ๊บวชพระตี้ฮอมบุญหมู่เก้านี่ แม่บ่ฮู้วัดไหนแม่ก็อยู่พดหมด มาวัดนี้แม่อยู่บ่ได้ 3 โมงแม่ลงมา 3 โมงครึ่งก่ำลังได้ยินเสียงแห่มา แม่ก็มาเปิดฟังอันลูกเณรลักษณ์ แล้วก็มาฟังพระอาจ๋ารย์เนี่ย บ่มีปัญหาเจ้า วัดฝายหินบ่มีปัญหาเจ้า วัดฝายหินโอเคเน่อ บ่มีปัญหา แต่มีปัญหาตี้โทร อันวิทยุอี่แม่แน่นอน ตี้โทรมากี้เนี่ย ฟังแล้วน่าจะเป๋นวิทยุเปิ้น แม่ยังได้ยินพระอาจ๋ารย์บอกว่า ไปเยี่ยมพระอาจ๋ารย์มหาประสิทธิ์ ไปเยี่ยมตุ๊ลุงแดง แม่ได้ยินหมดเลย แม่ดีใจ๋ โอ้ สาธุ ขนาดเลย สาธุเจ้าแม่ พระอาจ๋ารย์ก็ดูแลฮักษาสุขภาพตั๋วเองตวยเน่อเจ้า เจ้า สาธุเจ้า เจ้า ไหว้สาเจ้า ศรัทธาญาติโยม ตา สถานีเปิ้นดีน่ะ วิทยุอี่แม่บ่ดีน่ะเนาะ เอาไปจุ่มน้ำเลย เปิ้นทำได้ยิน โยมแม่ตี้โทรมาตะกี้เนาะ ก็ดี เปิ้นบ่ดี เปิ้นก็โทรมาเช็คก่อน แต่นี่มันบ่ดี สองสถานี สามสถานี เปิดตังใดก็บ่ดีอ่ะ แสดงว่าเป๋นวิทยุ แม่นแต๊เนาะ เอา ศรัทธาญาติโยม อาตมาก็จะเปิดสายแล้วกั๋นเนาะ ก่อนจะเปิดสายก็แจ้งข่าวเกี่ยวกับงานกิจกรรมเนาะ ของครูบาอาจ๋ารย์วันตี้ 21 เนาะ ตี้ม่อนศรีสองเมืองเนาะ ก็จะมีก๋านไปสามีจิกรรมคารวะครูบาอาจ๋ารย์ตี้หั้นเนาะ เจริญปอน อี่แม่ วิทยุฝายหินดีเน่อ เจ้านะ ตะกี้บอกเปิ้นว่าถ้าเป๋นวิทยุเปิ้นน่ะ มันดีจะ นะ เนี่ย เปิดฟังทุกวันเนี่ย นั่นแหละ ก็อัน รบกวนไปเอี้ยนะเจ้า จ้า สาธุ โยมแม่ขอบคุณเน่อ เจ้า โยมแม่เปิ้นอยู่แม่สมศรีเนาะ อยู่ลุ่มวัดฝายหินหั้น อันนี้ของจริงไม่เป็นอะไร วัดฝายหิน โอ้ ถ้าวัดฝายหินบ่ดังบ่ดีนี่ โอ้ จาวเจียงใหม่เดือดร้อนแน่นอนนะ เพราะทุกวันนี้จาวเจียงใหม่ส่วนใหญ่หลายอำเภอฟังจากวัดฝายหินทั้งนั้นเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ศรัทธาญาติโยมเนาะ 0808844173 0808844173 0808844173 อ้าว ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านอยู่ในขณะนี้เนาะ ใผจะโทรมาอู้มาจ๋า มาสนทนา มาสอบถามเรื่องอะหยังตะกี้ฟังบ่ชัดเอ้ยนะ ก็โทรมาได้ รายงานผลก๋านฮับฟังก็ได้เนาะ วันนี้อาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ ได้มาแตนครูบาอาจ๋ารย์เนาะ ศรัทธาญาติโยมตังหลาย เจริญปอนแม่ กราบนมัสการเจ้า เจ้า ตี้เสียงดังฟังชัดดีเจ้า อ๋อ ดังฟังชัด ลำปางนี่ดังดีอยู่แล้ว เจ้า เจ้า มีปัญหาหยังอะ แต่ว่าแม่บ่ได้ไปสักกำอันตี้ปุ้นเนี่ย เป๋นหยังแม่ แม่ เป๋นหยัง อันฝากอันท่านบวรวิทย์ไปเหีย เจ้า เจ้า 300 ไปหื้อเปิ้นทำบุญหื้อเนี่ย เจ้า เพราะมันมีรถไป อ๋อ เจ้าแม่ เจ้า อันบวรวิทย์เปิ้นก็ไปขวายตวยอีกอะ เจ้า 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 แม่เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า กราบนมัสการ สาธุเจ้า เจ้า สาธุเจ้า เจ้า เจริญพร เจ้าแม่ เจ้า แม่ฟังอยู่นะ เจ้า เจ้า ฟังเสียงแม่อ้อยปุ้นน่ะ ว่าไปก่ะ ว่าไป โทรก็ว่าไปเลย อันออกรายก๋านเอสาธาตุก๋านฮักษาสุขภาพของเน่อ เจ้า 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 ปอเปิ้นเลิกเปิ้นอันนี้แหละ ตั๋วของเจ้าเกินน่ะ แม่ก็เป๋นห่วงหลานน่ะ ได้ยินอย่างเอี้ย เจ้า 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 สาธุ สาธุ ฮักษาตั๋วดีๆ เน่อ เจริญพรแม่จันทร์ศรีสุขา เจ้า เจ้า สาธุเจ้า ลูก วันพูกไปแอ่วละ ลำปูนกะ เจ้า ตรงนี้เขาว่าจะไปอยู่เนี่ย พอดีเปิ้นจะออกโฮงบาลบ่ายนี้แล้วเนาะ อ๋อ ดีละ แต่เอาหื้อเบอร์โทรเปิ้นไว้ เขาอัน เปิ้นโทรหากั๋นแล้วอี้นะ โยมแม่แดงตี้ดูแลน่ะ เจ้า เจ้า จงดีว่าเปิ้นโทรหากั๋นแล้วอะ เจ้าแม่ แม่โทรไปว่าจะถามอันตี้ยืนข้างหั้นกะ แม่เปิ้นกะ เอ็ม บ่ใจ้ แม่อุปถัมภ์ โยมแม่แดงเป๋นแม่อุปถัมภ์ อายุ 82 ปี๋ เต้าแม่ย่าเฮาน่ะ เป๋นแฟนรายก๋านมหาสมชาติเหมือนกั๋นอี้หว่า ดีใจ๋นะ ได้หันมหาสมชาติ มหาสมชาติดังนะ เมื่อใดจะได้ฉลองพระครูสมชาติ เออ ตุ๊เจ้าขี้ปู๋ ไปฉลองอย่างเอี้ย ตุ๊เจ้าขี้ปู๋อย่างเอี้ย ใผบ่ฮักก็จ่างเขาเต๊อะ มันเป๋นพระครู ขี้ปู๋จะมันเต๊อะ มันเป๋นแค่พระครู พระครู มีคนฮักก็แล้วไปเต๊อะ ญาติโยม เออ สาธุ วันพูก บอกแม่จงดีว่า สดไปลำปาง กึ๊ดเถิงหาต้านมหาอี้เน่อ ไห้เลยเน่อ ฮบมาเน่อ เจ้า แม่จงดีก็ลักฟังอยู่ก้า สาธุ จ้า แม่ สาธุ สาธุ เจ้า สาธุเจ้า ศรัทธาญาติโยม ก็วันตี้ 20 21 ศรัทธา เฮาเข้าพรรษาวันตี้ 20 เนาะ วันตี้ 21 กรกฎาเนี่ย ตี้วัดบรรพตสถิต ศรัทธาญาติโยมใผอยากจะปลูกต้นไม้ตวยกั๋นเนาะ อาตมาอยู่ตี้สุนทรมุนีได้ปลูกต้นไม้พระเจ้าห้าพระองค์ได้หลายร้อยต้น แต่ว่าหลอดแต๊ๆ นี่บ่เถิง 100 ศรัทธาญาติโยม ต๋อนนี้ตั้งแต่ปี๋นี้ไปก็กึ๊ดว่าอยากจะเอาต้นไม้พระเจ้าห้าพระองค์เนี่ย มาปลูกในพื้นที่ตี้พอจะมีอยู่ของวัดบรรพตสถิตเนาะ จะปลูกต้นไม้พระเจ้าห้าพระองค์ ในวันตี้ 21 ศรัทธา วันตี้ 21 นี้จะปลูกต้นไม้ตี้วัดบรรพตสถิต ถ้าศรัทธาญาติโยมอยากมาร่วมโครงก๋านกั๋นก็เจริญปอนเน่อ แม่ยายพร เจ้า นมัสก๋านเจ้า เจ้าแม่ บ่ได้ฟัง 2 วันละ อ๋อ เจ้า อัน ไปฟังหมด ฟังหมดเลย บ่ได้เปิดฟังอะ บ่ได้โทรไปอะ เออ ถ้าตังค์หมดก็เกี่ยวกะ ก็ไม่โทร ออกบ่ได้อะ อ๋อ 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 นึกว่าอัน บ่ได้ฟังเนี่ย ตั๋วว่าบ่ได้ฟัง ยายพรว่าบ่ได้ฟังเนี่ย ฟังแต่บ่ได้โทรกะ ได้ มันกดบ่ได้ ได้ เออนะ กดบ่ได้ กดบ่ได้อะ พ่องเลยตังค์หมดมันๆ เน่อ บ่ต้องโทร เอ๊ะ ตังค์เอาซื้อกิ๋นกับข้าวกับป๋า เอามาเติมสตางค์เหียหมดอะ เมื่อคืนมันก็ง่อมแอะ เออ ไอ้ง่อม มีใผอู้ตวยกะ ฮะ มีใผอู้ตวยกะ เลี้ยงแมวไว้ไป ไว้ตี้ข้างน่ะ เออ เขตไปละ เดี๋ยวละ อ๋อ เออ เออ เจ้านึ่ง เด็กเจ้านึ่งเขตเนี่ย โอ้ น่ะ เออ ฟังกั๋นตุ๊เจ้าเนาะ เกิดมาแหมจาตินี่จะเป๋นตุ๊เจ้าน่ะนี่ ยายพรนี่ ฮะ ฟังล้ำไปอะ ก่อนป้อเป๋นอาจ๋ารย์วัดนี่ โอ้ น่ะ ดี ดี ดีเนาะ อ่ะ ขอบคุณยายพรนะ น่ะ แม่ก็เป๋น นั่นน่ะ แม่จ้างเนี่ย เป๋นจ้างฟ้อนกะ แม่ก็เป๋นหมอตำแย เออ ป้อก็เป๋นหมอเมือง โอ้ โอ้ เก่งเนาะ ยายพรเป๋นหยังสักอย่าง ยายพรเป๋นหยังสักอย่าง หืม แล้วก็ เจ้าเปิ้นมาขอบิดโน่นๆ ห้านี่นี่ก็ไป อ๋อ ไปเรียกว่า ยายพรนี่เป๋นขี้เปียอย่างเดียว บ่หันหน้ายายพรเมินแล้วเนี่ย งามกว่าเก่าก็ผอมกว่าเก่า ฮู้นี่ ไม่ต้องขายก็ไปงามไปแล้ว โอ้ หล่ะ เมื่อก่อนนี้ยังแควนน้อยกะ ก่อนแควนเดี๋ยวนี้มันเฒ่าเนี่ย สาธุ ขอบคุณยาย บุญรักษา อ่ะ เฮ้ย ใจ๋มีความสุขพ่องเนาะ เออ บ่ฮู้ตี้อู้กับใผ อยู่บ้านคนเดียว อาศัยโทรมา รายก๋านอู้กับตุ๊เจ้าพระนายไป เจริญปอนย่า แม่ศรีพันธ์ เจริญปอนคุณแม่ อ้าว ฮับแล้ว จะได้ดับปิ้ง อ๋อ บ่ได้ยินน่ะนี่ล่ะ เปิ้นบ่ได้ยิน เปิ้นเลยดับปิ้งเนาะ อู้เถิงเรื่องอันปลูกต้นไม้เนาะ ในวันตี้ 21 ตี้วัดบรรพตสถิตนะ ศรัทธา พอดีมันมีโครงก๋านเนาะ โครงก๋านตี้เปิ้นหื้อปลูกต้นไม้ แล้วก็เฮาเองก็อยากจะปลูกต้นไม้พระเจ้าห้าพระองค์ ไว้ตี้วัดแห่งนี้พ่อง เพราะว่าต้นไม้พระเจ้าห้าพระองค์นี้เป๋นต้นไม้มงคล แล้วก็เป๋นต้นไม้ตี้หายากตวย ศรัทธา เจริญปอน ได้ยินแล้ว อี่แม่เบาวิทยุอู้เลยจ้ะ เออ วันนั้นลืมไป ขอโต้ษ ขอโต้ษ ได้ยินละ ได้ยินละ โทรศัพท์มันเสียงบ่ดัง เจ้าแม่ ฮักษาสุขภาพดีๆ เน่อ เจ้า โยมแม่ อย่าไปลืมเน่อ บ่ลืม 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 เป๋นคนดีลูก ได้ยินข่าวหั้นข่าวนี้ก็เป๋นห่วงเนาะ เจ้าแม่ เป๋นห่วง เจ้า แม่ก็อยู่ได้ฮะ ได้ยินแล้วก็เอ็นดูเปิ้นน่ะเจ้า เจ้า เจ้า เอ้ยแม่ ขอเปิ้นหายดีๆ เออ หายแข็งแรงไวๆ เจ้า บุญฮักษาเปิ้นอยู่แล้ว ฮักษาสุขภาพเน่อ จะไปลึงลงไปเน่อ มันจะนั่นนะ บ่หื้อได้เจ็บได้เป๋นหยังเน่อ เจ้า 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 บุญฮักษาดีๆ บุญฮักษา อย่างเป๋นเต้าบุญนะ เจ้าแม่ สาธุ ขอบคุณ ขอบคุณ เจ้า เป๋นห่วงนะ สาธุ สาธุ ขอหื้อลูกแม่ไปเป๋นหยังเน่อ เจ้า โยมแม่ สาธุ แม่ได้ยินเสียงแม่ก็ดีใจ๋ แต่ว่ามันบางครั้งก็บ่ได้โทรเนาะ เจ้า เอ็นดูหมู่ตี้เก่าๆ เปิ้นบ่ได้โทร เฮาก็หื้อเปิ้นโทร เออ เก่าๆ อะ ใหม่ๆ อะเนาะ เจ้า เจ้า หมู่ใหม่ๆ เปิ้นได้อู้ได้จ๋าเอะกะ เจ้า เออ ซึ่งได้ไปอยู่นะ บรรพตสถิตนี่นะ สถิต เจ้า บรรพตนี่นะ มาวันตี้ 21 มาตวยแม่อมรวรรณก็ได้เหรอ ก็ว่านั่นน่ะนะ ถ้า จะมาตาน วางแล้วไปนี่แม่บ่ค่อยแข็งแรง แม่เมาหัวได้ 10 กว่าวันไง บ่ได้ไปกับน้องอมรวรรณอะ เจ้า บ่ได้ไป เออ กับ เจ้า เจ้า สาธุเน่อแม่เน่อ เจ้า สาธุ ขออนุญาต เจ้า ตัวนะลุงเน่อ สาธุแม่เจ้า บุญฮักษา เจริญปอน แม่บุญบ้านห้วยสัก สันพระเจ้าแดง เจ้า ไหว้สาเจ้า โอ้ มาแล้ว มาแล้ว หายไปเมิน เออ หายไปเมินแต่ โทรศัพท์มันค่อยดี อยู่ดีสบายกะโยมแม่ เออ เออ สบายดี ก็ย่างต๋ามขาน่ะ ตวย โอ้ เออ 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 อ้าว เจ้า ไหว้สาเจ้า สาธุ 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 แม่อุ๊ยบุญหนัวฟังวิทยุเลย เออ งง บ้านห้วยสัก สันพระเจ้าแดง แม่อำพรบุญหมื่น โอ้ อี่แม่ก็หายไปจัดเมินนะ เฮาก็บ่ได้โทรหาเปิ้น แม่อำพรบุญหมื่น มา สันทราย สันทรายเหมือนกั๋นเนาะ บ้านสันทราย แม่โจ้สันทราย แม่อำพรบุญหมื่น ใผแหมนี่ ตางอันเจียงใหม่นี่ ตี้เงียบไปนี่ เออ บ่ค่อยได้โทรมาเนาะ หลายท่านหลายคนอยู่เนาะ ก็ฝากความระลึกถึงไปทุกท่านทุกคนตี้ฟังรายก๋านอยู่ ปี้น้องตางเจียงใหม่ ปี้น้องตางทุกตี้ทุกแห่ง วันตี้ 21 เนาะ ศรัทธา ถ้าใผอยู่ใก้อยากจะมาร่วมบุญปลูกต้นไม้ตวย หรือว่าพอดีวันตี้ 21 นี้ตี้วัดบรรพตก็มีปลูกต้นไม้ แล้วก็จะมีศรัทธาญาติโยมเปิ้นจะมาร่วมบุญเนาะ เปิ้นจะมาจ้วยอาตมาปูกระเบื้อง อี้วะ เออ เปิ้นจะมาเป๋นเจ้าภาพตานต้นผ้าป่า จ้วยปูกระเบื้อง บ่กล้าอู้นักเนาะ ศรัทธา เพราะว่าเป๋นงานของตั๋วเองเนาะ เป๋นงานของตั๋วเอง ขะโยมก็จ่มว่า โอ้ อาจ๋ารย์ เวลาบอกงานของคนอื่น บอกนักแกของตั๋วเก่า บ่หันบอกกำแล้ว ไปสร้างห้องน้ำ ไปจ้วยตี้หั้น ไปจ้วยตี้นี่ ประชาสัมพันธ์ ตัดของตั๋วเก่า มีสตางค์เริ่มบอกใผกำแล้วนะ ก็บอกเฉพาะญาติโยมตี้อันฮู้จักกั๋น สนิทสนมกั๋นพ่องเหมือนกั๋น พอดีตี้อันหน้ากุฏิตี้อาตมาอยู่ ตั้งใจ๋ทำเป๋นตี้พักรับรองศรัทธาญาติโยมตี้มาทำบุญ แล้วเป๋นศาลาปฏิบัติธรรมก็ได้อี้เนาะ เวลามีกิจกรรมอย่างต่างๆ ปัจจุบันนี้ได้ต่อเติมหลังคา ได้มุงหลังคาคนเดียวแล้ว เอากระเบื้องเก่ามาใส่เอา เพราะเฮาบ่มีปัจจัยนัก ศรัทธาญาติโยม แล้วก็บ่อยากรบกวนศรัทธาตวย หมู่ตี้โครงสร้างอย่างตี้ทำเองได้ก็ทำ แต่ว่าส่วนของปูกระเบื้องนี้ เออ มันจะเยียะคนเดียวก็ยากอยู่ มันก็ต้องซื้ออุปกรณ์อย่างตวย ก็มีศรัทธาเปิ้นมาร่วมบุญเนาะ เปิ้นเป๋นเจ้าภาพ 10 ตารางเมตร มีอยู่ 338 ตารางเมตร ตารางเมตรละ 200 บาท ศรัทธาญาติโยม 200 บาท จริงๆ แล้วมันก็ประมาณตึงปูนตึงหยังก็ประมาณ 300 ป๋าย แต่พอดีว่าส่วนของปูนของหยังนั้น ของก้าแรงนั้น จะเยียะกั๋นเอง ส่วนก้าแรง แต่ว่าคงจะเป๋นส่วนของกระเบื้องก้าหยังก้าเนาะ ตี๋ไปตี้ตารางเมตรละ 200 บาท ใผอยากจะร่วมตวยเนาะ ก็บอกกั๋นเงียบๆ ประมาณเนี้ยเนาะ ก็จะตานเหียวันตี้ 21 จากนั้นก็ได้ปัจจัยเต้าใดก็จะเอาไปซื้อกระเบื้องมาปูไปได้เต้าใดก็ทำไปเรื่อยๆ ว่าอั้น อันนี้ก็แจ้งศรัทธาญาติโยมได้รับทราบเนาะ ใผอยากจะร่วมตวยกั๋นก็แจ้งมาตี้อาตมาโทรมาหลังไมค์เอาเด้อ อ้าว สาธุ สาธุ ว่าเวลาหมด หมดเวลาก็ขอนำรายการจากลาศรัทธาไปด้วยเวลาเพียงเท่านี้ ขอความสุขสวัสดีจงมีแก่ศรัทธาญาติโยมทั้งหลายทุกท่านทุกคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง